用毕生心血编著的四书文典，俱化为灰烬，我还留着残生何用啊？公仪兄，可知我弟弟的下落？ 老恩师在狱中，正是清官受情面断足之刑，这就留下残生，希望汉室。啊，可恨长子未成，却被那狠心的王允，娃娃逼死了。 弟弟，你死得好冤呐！ 老恩师的四书文章，已散失殆尽，只有这份琴谱是他临终绝笔，你要好生收藏。 弟弟， 老恩师含冤屈死留遗恨，锦绣文章付烟云，冥冥中留下这琴谱一份，他要你长劳尽，千万莫负这交情。卿卿是作何作人，分明是要把这道德文章传后人。你曾父教得真传，聪明绝顶啊，今日子担重任上你。王允何曾 将那南蛮拿去当差。 娘娘，娘娘！不，我家姑爷身子有病，你们不能抓他。 少啰嗦，带走！ 你们这些无口强盗！ 我看你是活得不耐烦了，那就送你见阎王去吧。 是，是。 参见王爷。 他们是什么人？ 汉家刁民，竟敢杀爷。 哦。你为弹琴，好，你你就给孤王抬上殿去。对女弹琴，我家姑爷不会，不会， 不会，要他何用？拿去劈了！ 啊，慢！ 好，我引以为汉天子平定叛乱，如今旗开得胜，你就给孤王弹上一首琴歌曲。停下，停下！孤王要你弹琴歌曲，可你这曲调声声含恨，句句言悲，分明心怀敌意，暗藏杀机。 好大的胆子，竟敢愚弄我家王爷！ 把这琴给我劈了！怎么舍不得你的琴？那就把这双手给我砍下来！ 哎，听到没有？留手还是留琴？ 留手！留琴！留手！留琴！ 好样的！ 汉家女。四娘，这是到了什么地方了？ 哎，天知道，走不完的乌纱，踏不尽的荒草。不过，眼下这地方帐篷愈多愈大，怕是到了他们老营了。 四娘，你去把铜镜取来。 姑娘，我们还是进帐篷去吧。 不，我要看看这大漠荒原，何处是尽头啊！韩家姑娘听着，王爷有令，命你今晚大装进京。 进京？你们要做什么？ 做什么？吃饱喝足，换上这身新衣裳，少时有车马相迎。我说韩家姑娘，今天晚上你的造化来了！哈哈哈哈哈哈！ 哎呀，姑娘，这些混账东西，他们都没安好心，你可千万不能去呀！ 唉，只怕由不得我们了。 啊，姑娘。 耳边有闻琴声响，天籁声声叩胸膛。夜色迷蒙心晴朗，三千军装不声张。可笑我金戈铁马英雄将，今夜还要与韩家凤求凰，花团锦簇换衣装。安排金屋迎新娘。 王爷，那韩家姑娘马上就要进你的宝帐了。嘿，她换了一身艳丽的武服，真是百花神女转世啊！为了表示对王爷的祝贺，末将特备下美酒一壶。 美酒一壶？这， 王爷，这酒非同寻常，乃是药丸配制而成，喝上一口，四肢发软，喝上两口，倒头便睡。要她何用？ 王爷，这汉家姑娘虽然脸蛋漂亮，却有几分心思，万一她不识抬举，磨蹭起来，王爷，就让这酒让她喝上一口，她就会乖乖地听你摆布了。 汉家姑娘到。 请，请。你怎么换了这身打扮？ 汉家姑娘，你叫何名字？ 蔡文姬。 你可知这大喜的日子，身穿孝衣丧服，是要从重治罪。 国破家亡，喜从何来？替父戴孝，何罪之有？ 好，好，好，先不谈这些。文姬姑娘，我与你初次见面，我就看出你仪表不俗，定是知书识礼的大家闺秀。你看，今夜我这琼楼，可有几分架子？啊，你善长英烈，想必精通文墨，你看这四边挂的字画是何？喏喏喏，这一幅幅都是汉时的名贵字画。怎么少了一幅？管家。 王爷。 那幅珍品怎么没有挂上？ 就是从洛阳带来的那幅。 正是，快去取来。 这， 还不快去？ 这。 姑娘，这幅试卷非比寻常，少时教你开开眼界，将它打开。 退上来。 此乃宁府御史，哦，就是你们汉家昭君娘娘所作的《怨旷思未果》，乃是汉时大才子蔡中郎亲笔所写，你好生看来。怎么样？昭君娘娘的诗，蔡中郎的词，可算是笔墨之间，人间上绝吧？ 果然是爹爹的遗墨。残缺不全。 因何如此？ 王爷，王爷，奴才该死，归途之中试卷不慎被野虎凶咬半截，奴才怕王爷怪罪，私下请人用另卷修补了一番，可这么急，却无法填补啊！ 住口！你可知孤王平生最喜爱中原的诗文字画，你竟敢将这旷世佳作毁坏了！ 奴才该死，奴才该死！ 你烧坏了我的试卷，我叫你也尝尝被野兽咬了的滋味。 王爷， 将他抛下铜炉。 王爷，王爷！ 慢！我来代他赎罪。 将他放下。 姑娘！ 退下，退下！ 走。 笔走龙蛇墨酣畅，天衣无缝绣华章。只道他容貌花一样，却不想才情冠琼芳。踏遍天涯难寻访，草原饮罢明珠藏。文姬姑娘，你初来大漠就立此大功，孤王定要重重奖赏于你。 奖赏？ 对，除了天上的星星，水中的月亮，你要什么只管讲。 那我就要它。 你要这试卷？ 对，就要这试卷。 哎，想我王府之中，金银珠宝，古玩玉器，应有尽有，你为何单单要它呢？ 我， 你不见我说个清楚明白，休想得到这旷世佳作。 王爷。这诗文出自谁？昭君娘娘手。墨迹恰似仙符。女。为何落魄穷途？都是为你准备的。来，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 快脱下这身素服，高高兴兴做我的王妃新娘吧。 王爷，你若再强行非礼，我愿堕楼自焚。 且慢！好一个烈性的女子！文姬姑娘，孤王敬重你的才华，更赏识你的胆量。你我既然无缘，我也不强求。这里有美酒一壶，孤王亲自为你摆酒一敬。 要我饮酒，这也不难，你要放我出闸。 放你出闸？ 如若不然，我情愿一死。 好，你饮过此酒，我就放你出闸。 此话当真？ 此话当真。 但望王爷可要言而有信。 且慢！ 怎么？ 这酒里有药。对一个弱女子暗施伎俩，算什么造园用意？大魔王，你即刻与我出大闸！ 多谢王爷。 回来。哪有花烛之夜走新娘？你却在此等天亮。 不，不可。 我在地转，你在上啊。 文姬纵死也难从命。 今夜你留也得留，不留也得留。我已说过，我在地，你在上，咱们江山八百河山，你还有什么不放心的？ 你出尔反尔，哪个相信于你？ 疯子！这一下，你总该放心了吧？ 王爷，王爷，王爷！ 燕儿，快走！ 王爷， 快走！ 哦。宁无言辞，照君陵墓。哎呀，我这是到了昭君的陵园了。昭君娘娘，你在哪里呀？你在哪里呀？ 昭君娘娘是在你我心中。 你是？ 汉人的后代，这陵园的守墓人。 哦，你也是汉人？ 我的祖公祖婆是昭君娘娘的在座侍女，跟随娘娘来到匈奴，说来我已经是第五代了。 那何人心抱神鬘，你是何熬得过呀？ 心抱神鬘？老阿婆，林园之中可有汉家女子？ 有，有。 在哪里？在哪里？ 老身就是。 嘿，我要问的是从朱颜王府跑出来的一老一少。 除了你们，我是谁也未曾看见。 当真？ 当真。 不假？ 不假。 来，与我搜。 且慢。将军，人无隐私的林园，可从来没人搜查过。 王爷到！因何停止不前？ 王爷，前面冰封雪阻，无路可逃，人一定躲在此地。我正要派人寻查，可他…… 王爷，人无隐私的林园，灵光照大漠，向山暮草原，从来没有盗兵进入，倘若惊扰了娘娘临驾。 咦，郭将军，带领人马封锁各条路口，断绝往来行人。啊！我就守在此处，他一天不出，我守他一天，10天不出，我守他10天，谅他插翅难飞。 走。声音穿云裂帛，看来他不抓到我们，是绝不会罢休的。 哎呀，那个破罐子吹个壳上吊，理他做甚？你快快藏到里面去吧。 不，我要回他一曲。 燕儿，莫非你疯了吗？ 无非一时而已嘛。 燕儿。 还等什么？你们动手吧！ 好一个心高气傲的汉家女，且慢上来啊！请上马。 怎么，还要骑马赴刑场么？天啊！燕儿！还是让我先走吧。 不，他骑马，你坐车。 坐车？坐什么车啊？ 装行李粮木的大车。 还有行李粮木？你们是要把我们送到哪里去呀？ 送你们回老家。 哪个老家？ 你有几个老家？就是回转你们中原。 这可是实情？ 车马就在那厢，哪个骗你？ 你们不是要抓我们回去，什么砍腿挖眼睛吗？ 哼，按规矩，早把你们杀了。都是我家王爷大发善心，不予问罪。他还担心你们在西山荒野会多饿晚死，特派车马兵丁一路护送。遇见我家王爷，是你们祖上积了大德了。看天色不早，你们速速赶路去吧。 燕儿，我们是真不回家。哎呦，祖宗一德，祖宗一德哟！哦，你快快上吧，我去收拾收拾啊。这武将过大漠草原，人生为 猜。可王爷猜得十分动听啊。 有道是野马下的山，大漠人的歌，一声武将偷心窝。你若愿听，我再吹上一曲为你送行。 多谢王爷。 你快走吧，省得王母后悔。 王爷。 为文姬姑娘送行。汉家的使臣。 汉家使臣？哎呀，汉家使臣！哎，那我考考你。 考我？哦，考我什么？ 对，叫我背诵一首汉诗。 要背汉诗？ 背得出汉诗，你就是使臣；背不出汉诗，你就是奸细，我就把你拿下问罪。 好个厉害的小将军！好，我给你背一首。莫道霸王力拔山，只消一曲开孤弦。定定江山春秋笔。 身为常在左金鉴。 你也会？ 这是我外祖父的著作，是我还在吃奶的时候就会了。 你外祖父是？ 大名鼎鼎的蔡中郎。 怎么，你是蔡文姬之子？ 是啊。 你娘她可好啊？ 好啊。 你爹爹待她如何？ 好啊。 他可思念孤好，王爷。 我祝家金银一切，简直成了金身玉骨，妙不可言啊！ 王爷过奖了，我跟随你在这大漠草原一日二载，实在不得护驾，那还算什么大漠燕氏朱颜王妃？ 好一个大漠燕氏朱颜王妃，就凭这句话，我也要好好地犒劳你。 哦，怎样的犒劳？ 你来看，这是新近从中原带来的上等新茶，我特意为你沏了一杯，请你品尝。 多谢王爷。 王爷，燕儿， 四娘， 快来尝尝。 四娘，尝什么？ 尝羊圈里的那两头母羊，今天头一回产奶，这是极佳奶，我赶紧送来给你们尝尝鲜呢。王爷，请。王爷，这滋味如何啊？ 这茶非茶，奶非奶，这就 既然非茶也非奶，何不将奶茶二字合起来？ 奶茶，好，就叫奶茶，好一个聪明的燕氏。 好，我这就回家做奶茶去。 王爷，王爷，朕有传话，召王爷立即到龙庭大帐觐见。 有何急事？ 听说是汉朝使臣来了，有要事相商。 文静，我先走一步。 阿妈！阿妈，中原来了一位使臣，说是专程来找你的，我把他带来了。 中原使臣，快快有请，快快有请。 哎，中原使臣，我阿妈有请啊。何人万里出边塞？兄妹一别，一日二载，山高路远，你今日因何到此？ 啊，贤妹呀！那一年你我失散啊，几经艰险。前把名字投，朝丞相高就擎天守，扫平关公斩乱刑，严武学文念古训，期盼你继承父志把汉书续。命我万里边塞走，专营辕门方寸洲。 真的。愚兄专程前来，还带着金币厚礼，难道还会有假不成吗？ 这么说，我是真的要回转故国家园了。 是啊，愚兄一路以来，探问家人哀号，牧马悲鸣，遍地腥膻之味。唉，这些年在匈奴，真是苦坏了你呀！啊，如今这场噩梦总算结束了，明日兵民团圆，我们早早动身，离开这大漠荒原。 这…… 怎么？莫非你舍不得这地方吗？ 唉，命运坎坷，娘苦久，无风寒月两情深。 哎，说什么无风寒月两情深？想当年你是被时势所迫，才屈身匈奴，嫁与那左贤王。 你是这样款待于我，是这样款待左贤王？ 这…… 公彦兄，你言重了。左贤王，草原雄鹰，人中魁首，人品才华称一流。他一片真心就将我与他无情无爱结乱成，屈身相嫁也荒谬，居高临下理不周。谁以为悲天悯人将我救，你趁早打马转回城。 啊，贤妹，是愚兄不明情由，一时失言，你千万不要气恼，误了为国大事。你不念我万里迢迢跋涉之苦，也该念曹丞相这一片旧燕之心呐。喏喏喏，我这里向你赔罪。 公彦兄。 阿妈，吴王将军贺赏回朝。传话，3天期限已到，闻知鄢氏悔恨之事，要王爷速速回话。 操，存心催逼我，汉书催逼我，宋玉催逼我，你也来逼我，你们都要剜我的心，断我的爱，要活活杀我这个家。 阿爸！阿爸，我都收拾好了，明天跟阿妈一道回汉家，去逛长江黄河，逛长安洛阳。 住口！哪个叫你回汉家？ 阿爸不是常说，匈奴与汉人是一家吗？阿妈都能去，我为什么不能去？ 我说不能去，就是不能去。 我是阿妈的儿子，我就要跟阿爸去。 你是匈奴的后代。 我也是汉人的后代。 住口！从今之后，你只有阿爸，没有阿妈，随你归汉何事？ 王爷！ 我就撕烂你的嘴！ 你不讲理！ 小王爷！ 好，我跟阿妈赔礼去。 小王爷！ 你大 胆！来人，把这小畜生拖了下去！拖了下去！ 小王爷！ 是谁？ 阿爸，阿爸，阿爸！ 别碰我！把我逼急了，我要杀人！大不了一家人同归于尽。 王爷！阿爸不讲理，阿爸不讲理！ 把这小畜生打了下去！ 不许动小王爷！ 谁敢抗礼，我砍他的头！ 且休追寻姐。 要是真有来生，我条黑道，牵住我的四肢啊，斩断这计谋，一了百了。 一片芳心千片色，千片色。情关似回望。 文姬，你把这铜镜废了。 今生今世与他结缘，随请公英兄将他带回复命吧。 怎么说？你是决意不回去了？ 等到8年之后，再魂归故里吧。 文姬，恕我直言，你是过分沉迷于儿女私情，而忘却国家大义呀！ 是，又如何？想我蔡文姬，在汉室颠沛流离18载，如今沦落异乡，还谈何国家大义？ 愚兄不是前来紧逼相说吗？ 紧逼相说？我问你，当初我决然一生，为何没有人来？3年、5年、7年，为何还没有人来？如今已过了12年，12年呐！ 贤妹， 我不要再说了。我已决心留在这北国草原，为人妻，当人母，终老此生。 这不是你的心里话。 这就是我的心里话。 蔡文姬。 这就是实实在在的蔡文姬。 好，好，好！贤妹执意不回，愚兄无话可说。啊，我这里有赵丞相托交的一样珍贵物件，贤妹好生收藏。 啊，这是爹爹的遗稿。 这是令尊的。 怎么血迹斑斑，残缺不全？ 历经风雨劫难，血火之中隐存，愿这望你继承父志，大展宏才。可惜呀，可惜呀！如今这断片残稿，连同你祖传的焦尾琴，一起掩埋成沙了。 文姬儿啊！费了为父毕生心血，如今这未竟之业就指望你了。你可千万莫辜负为父的厚望，莫辜负为父的厚望啊！ 姐，你， 我。 他手捧遗稿情难耐，回归儿时，差点吐出来， 满腔欲望出边塞，难以何月早群草。 三国时情似海，生生世世两萦。 今朝洒水心中爱，鸿飞云端不再来。 名字留塞外，红烛他愿化尘埃。 难难难，命运无常难自在，痛痛痛啊，痛痛肝肠口难开。 是为中原是泪水。 恨恨恨啊，恨不得痛把身心两劈开。两劈开。 不行。断肠花儿是从边塞呀。时时抽打我胸怀。强忍得掩饰在。武汉天雨要照阴霾。问计终身负心醉呀，黄土难将遗恨埋。啪啪啪，千杯饭桶皆成泪，我与也是做酒醉呀。问计呀，马还须快刀斩，休道夫妻难更生死徒死必分开。你为伤这把寒玉杯呀，既成父子专横财，今生离了情缘在。来生有幸再结同心呀。 王爷，我的好夫君。铁血男岂好卖高风亮节，官人怀。红尘高风恩爱夫妻不曾分开，总要分开。今别离我的心还在呀，真情伴你到前台。今别离我的爱还在呀，随你把清风白云洗钱财。今别离我的心还在，冰心画中笑脸开。梦里相依呀。 奶奶。 小王爷，今天为阿妈送行，可千万不要流泪呀。 我知道，阿爸说了，大丈夫流血不流泪。 这就好，这就好。 看，我阿妈来了。 文姬言辞。王爷有紧急公务，不能前来送行，他请你前途珍重。 请文姬夫人启程。妈妈。